呼籲各位街坊市民乾坤動女喺12月7日立法會換屆選舉踴躍投票，履行公民責任，用選票選出愛國愛港、有能力、有擔當嘅優秀議員，喺議會為民發聲，為香港未來貢獻專業同埋熱誠，為我哋共同嘅家園譜寫更美好嘅明天。投入選舉，共創未來。記得12月7日一齊投票。投入選舉，共創未來。投入選舉，共創未來。記得12月7日一齊投票。立法會換屆選舉將於12月7日舉行，請攜同家人朋友一齊投票。投入選舉，共創未來。記得12月7日一齊投票。